আমি তো ডরাই গেলাম, ইতা করো কেনে? ডরাইলে অইবো নি সুমাইয়া? এরে সুমাইয়া, আমি নায় নি হেলেনারে বউত প্রেমর অফার দিছি, কিন্তু তাই আমার লগে প্রেম করে না। তুমি কিতা করবায় নি আমার লগে প্রেম? কিতা যে রে বা কও মখতসর ভাই, তুমি কত বড় আর আমি কত ছোট। তে তো মনে অর তুই রাজি, সমান সমান অইলে তুই প্রেম করবে। এরে, বয়স বেশি উচি নায়, ভাত একটু বেশি খাইলে পেট মুটা অইগেছে। তুমার কথায় রে বা মখতসর ভাই খালি আসি আয়। আমি তুমারে কই এখান, তুমি বুঝো আর এখান। বুঝি, বুঝি, আমি সবতা বুঝি। অউ মাঝে মাঝে থুড়া কম বুঝি। হেলেনায় আমারে প্রেম দিলো না করি কিতা অইলো, তুই দিবে, ইখান আমি জানি। জি না, আমার প্রেমর বয়স অইছে না, আর আমি প্রেম সেম ইতা করতাম নায়। আর হুনো আর এখান কথা মখতসর ভাই, তুমি যুদি আমারে আর সাতাও, তে আমি লন্ডনি চাচার টাইন বিচার দিমু। বুঝলাম না, বুঝলাম না তুমরার ব্যাপার স্যাপার। অউ হেলুরে কইলে আমারে কুদায়, কততা কয়, তুইও দেখি অখন কস, হ্যাঁ? বুঝলাম না সুমাইয়া, তুমি যুদি থুড়া এক জরাতা প্রেম আমারে দিলাও, তে তুমার কিতা কমবো তুমি কও চাই? অউ হেলেও গিয়ে অতা করে আমার লগে, বুঝছো নি? থুড়া এক জরাতা প্রেম যুদি দিলাও আমারে। কিতা রে মখতসর? ই রাস্তায় রাস্তায় আটতে আটতে, বাড়িয়ে বাড়িয়ে আটতে আটতে, প্রেম খুঁজতে খুঁজতে তোর তো জীবন নষ্ট অই যিবো। আচ্ছা গো মাই, তুমি ইনো কিতা? জি না, আমি অনো আইয়া উবা আছলাম, বুঝছো নি? মখতসর ভাই আইয়া উল্টা পাল্টা মাতরা। ইগু তার খাইছলত অইয়া খাড়া অইছে। সকালে এগুরে কয় বালা পাইতো, দুপুরে এগুরে বালা পাইতো, রাইতে এগুরে বালা পাইতো, ইগু তার পেশা অইয়া খাড়া অইগেছে। বুঝলাম না রে হেলু, তুই আমারে প্রেম দেস না, তোরে কত রিকোয়েস্ট করছি আমি, আমারে প্রেম দে, তুই দেস না, গতিকে তো আমি অইন্য কানো যাই। বুঝছো নি সুমাইয়া? এরে। কি সুন্দর করি কইলি, একবার আয়না মুখে চাইয়া তোর চেহারা খান দেখছিলে নি, কইলাম না তোরে। এরে, বেশি মাতিস না, কইলাম, তোরে কইছি না আমারে। এই গলা লামাইয়া মাত, আর নাইলে অখন লন্ডনি ভাইরে গিয়া কইমু। লন্ডনি ভাইসাবরে যুদি কই, তে এমন উড়া খাইবে, ই বাড়ি ছাড়িয়া যাইতে অইবো। যা। ও পাইলিছো এখান, ও এখান পাইলিছো, খালি লন্ডনি সাবর কথা কইলাও না নি? কইলাম না, যাইতে গি সামনে থাকি, যাইতে গি সামনে থাকি, যাইতে। এরে লোক, কুদাইস না আমারে, না কইলাম, কুদাইস না, এরে। রে, কি বান। ও দেখো বা, দেখো বা, দেখো বা। হুনো রে গো, তুমি মনো কিচ্ছু লইও না, ইগু একটু পাগলর লাখান, আমারেও সাতাইয়া রাখে না। তার কথায় তুমি রাজি অইও না, হেষে বিপদো পড়বায়। আতর আলী, ও, বুঝছত নি? ও একটু আগে বেটার ফুড়ির লগে দেখা অইছিল, যে তেলেং তেলেং মাতিছে। কিতা মনো করস? রাজি অইবো নি মনো করস? রাজি না অওয়ার ইনো কিতা আছে? তুই তো বেটা রিস্ক লইলি, লগে আমিও রিস্ক লইলাম। রাজি না অইয়া যাইবো কুন? অখান আমারও কথা। ওই। অত বড় রিস্ক নিলাম, রাজি না অইয়া তো যাইবা কই? যাইবা কই? অখানউ কইরাম। অখন কই যাইতাম? লন্ডনির। ওই, ওই, লন্ডনির বাড়ি। লন্ডনির বাড়ি। এরে হুন, তোরে লইয়া যাইরাম। টেকা পয়সার মাত তুই লন্ডনির লগে মাতিস না। টেকা পয়সার মাত বাদে মাতমুনে। আগে আমরা বুঝাইয়া আনিলাই, তার বাদে মাতমুনে, বুঝছত নি? আয়। না, ইলা কিলা তুই? আয় রে বাবা, পার্টনারে ব্যবসা করতে অইলে কিছু সহ্য করা লাগে। যে কুনু উপায় হোক, বুঝছত নি? অলিরে যখন একটা পাল্লাত ফালাইছি, ওই। লন্ডনিরে যুদি রাজি অই যায়, রাজি অই যায়, তে তো অই যায়। তে তো অই যায়। অই যায় না নি? না, না, রাজি না অইয়া যাইবা কই? ওই, ওই। দুগু যখন লাগছি, ওই, ওই। এগুর কথা তো অইলেও সে মানবো না নি? মানতে অইবো, মানতে অইবো। না মানলে যাইবা কই? আমরার জীবনে কুনু রেকর্ড আছে নি ফেল মারা? ফেল মারার রেকর্ড বুরু মিয়ার নাই। নাই তো। মাঝে মাঝে তুমার আয়। আয় রে বা আতর আলী। বিসমিল্লাহির রহমানির রহিম। ও লন্ডনি। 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 ও লন্ডনি। গোলামগর্দি শাহ অকলর লাগি। লন্ডনি। এই গোলামগর্দি শাহ অকল কই বে? ও লন্ডনি। গোলামগর্দি শাহ অকলর লাগি কিতা কইতা আইজকাল থাকাও যায় না, বওয়াও যায় না, আইলে কাম। বুঝলাম না। অত সময় দেখি বেলাইনো আছলা, এখন দেখি লাইনো আইলা। কিতা, জবান বন্ধ অই গেছে না নি? এরে, আমি কুনু বেলাইনে নায়, আমি লাইনে থাকি। তুই যাই নাকি বেলাইনে? এই, একটা জিনিস আমি লক্ষ্য করি ই বাড়িত আইলেউ, তুই অত সাজ গুজ কাপড় চুপড় ফিন্দিয়া তুই বারস, লন্ডনিয়ে কিতা কুনু পার্লার উল্লার খুলিয়া দিছে নি ঘরর ভিতরে? খালি যেমন আর কি তোর চেহারা বাড়ে না, ধক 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 করে তোর চেহারা। তে আইতা না তে কিতা? তুমি যে রূপ বানে না আছে, কোমরে দুলাইয়া লাগাইছো, এমনেউ লাইনে আওয়া লাগে। ও সোনার মাই, দুইওজন দেখি এক লাইনে, এক লগে। তো কিতা? আর আমি যদি রূপবানর লাখান লাগছি, তে আজকে সমস্যাটা কুনানো, হ্যাঁ? ঠিক আছে না। না, তুই নাচতে, আতর আলীও নাচতে, দুইওগু বেলাইনে গেলায় গিয়া রে। লন্ডনি তোরে নাচতে, খালি নাচানাচি করতে, রূপবানর লাখান। বয়লা ক্যাসেট বন্ধ করিয়া কিতার লাগি আইছইন অখান তা কউক্কা। এরে, কামেউ আইছি, কামে আইছি, লন্ডনিরে ডাক দে, তোরে কিতা কইতাম, লন্ডনির লগে কত কাম আমরার। কইও। আতর আলী ভাই। অখান আগে বুঝাইতাম চাইরাম, 50টা টেকা অইবো না? দিস না। কিতা? একটা টেকা দিস না। এসব নয়শো, ও, না, তুই তো বুঝতে নায়। এরে, লন্ডনিরে ডাক দে, ইনো কাম অইতো নায়। না। কারণ আমি আগে বইয়া গেছি। না। এরে, ডাক দে, লন্ডনিরে ডাক দে। ডাক দে। ডাক দে। বাবা রে বাবা। বুঝতে নায়, বুঝাইমুনে পরে। 50। ইনো খালি যায়, ই জাগা খালি যাওয়ার, 50। আওয়ার নায়, আওয়ার জাগা অইলো লন্ডনি। 50 টেকা। কইছি রে বা, বুঝতে না। 50 টেকা কিতা? আরে বাবা, কইরা নি 900 থাকবো। না, 50 টেকা কিতা কইছো? লই, লই যাইছো না। না, না, 50 কিতা? অখান বুঝলাম। কইছি। 50 কিতা? 50 কই? রই যাও, আইছো না নি? 100, 100। 100? ইটা 50? ইটা কিতা? ও নো, ও নো, তোমারে বুঝাইতাম চাইলাম। 100 কিতা? 100 আর 50, 150। ইটা 100 কিতা? বুঝতে নায়, সবটা বুঝাই যাইস না রে বা, আতর আলী। এই ডাক দে, তোর লন্ডনি ডাক দে, মখতসর, ডাক দে, ডাক দে। 50 আর 100 বাড়াই রে, ডাক দে, খাইলিছস আমারে। এ রে বুরু ভাই, ইলা কিলা ভিতরে যাইবো? আইজ অইলো গিয়া তোমার 50, 50, 100 ডাবল। হ্যাঁ? 100? ডাবল? আমার তো জারের না। আগে তো তোর হেডো ময়লা আছিল, অখন তো লাগের আমার হেডো ময়লা লাগি যাইবো। ও আতর ভাই, হেডো ময়লা অইলে কুনু সমস্যা নাই, আমি তুলা দি ঘষাইয়া নানি পরিষ্কার করি দিলাই। অখন তোরও হেডো ময়লা অইছে, আমি তুলা দি পরিষ্কার করমু নে। লন্ডনিরে গিয়া ডাক দে, এমনেউ 12টা বাজি যার আমরা। যাইরাম, যাইরাম, এরে হুনো, 100 কিন্তু যাইবার সময় দিলাই তুই এবার। আচ্ছা রে বা, যা রে বা, মখতসর যা, যা। মনো রাখিও কিন্তু। আচ্ছা। না, সিধা, সিধা। তুমি সিধা নায় রে বা। সবটা ঠিক আছে, অনো বই যা রে বো। যা। অনো ওই বাড়িত অনো চেয়ার টেবিল কুনটা দিব কি না? না, না দিলেও কিচ্ছু করার নাই। কারণ আমরা কাম লইয়া যাই। তাও দিল না। আচ্ছা, নি। আসসালামু আলাইকুম। আসসালামু আলাইকুম। আইউক্কা, আইউক্কা। কান্দা দেখো, কান্দা দেখো, হ্যাঁ? বলো, বলো। বউক্কা। ঘটনা অইলো গিয়া, ওই যে কইছলাম আপনার, তান খালি আত্তর লাগাইন, আত্তর লাগাইয়াও আপনার সবটা কাম লইলে। জি, আমি ওই আত্তর আলী। তুমি আর নয়াভাবে পরিচয় করি দেওয়া লাগতো না, তারে অনেক দিন আগ থাকি চিনি। তাইন একজনরে দেখাইছলা, আমার পছন্দ লাগছে না। কিতা রে আত্তর আলী? তুই এর আগে ওই কাম লইয়া গেলি গি নি? অবায়দি আইছলাম, লগে ছবি এখান আছিল, অউ দেখাইয়া গেলাম গি। তান পছন্দ অইছে না। কইন কইন্যার আত বুলে বুড়া। কইন্যার আত বুড়া? তে আমি বুড়া, আমার আত বুড়া নি? বুঝলাম না। তোমার রে বো হুনো, অত চাহিদা, বুঝছো নি? আত বুড়া তে নাক বুড়া, দুনিয়ার মাঝে সবতাউ বুড়া, কুনটাউ জোয়ান নায়, বুঝছো নি? কিন্তু চকুর মাঝে সব কিছু লাগে। ইতা মাত বাদ দে রে বা, তুমরা দুইগু একলগে আইলে কেনে? এরে লন্ডনি সাব, আইছইন কিতা লাগি তাইন জানো না নি? মামলাত লইয়া দিতা, আমি কইছি 100 দিয়া দিতা, বেশ। কিতা অইলো? মারো কেনে? এরে, আইলাম, ঘটনা অইলো কি, তুমি কইছলায় রে ও সোনা 16, 17, ইতা পাইছি না। 20, 22-র মতো এগু ফুড়ি পাইছি। আতর আলী আর আমি ইনো ফাত্তর, এমনে ফাত্তর গলাইছি, বুঝছো নি? ফাত্তর গলাইল যায় নি। কিন্তু আমরা দুইজনে যে বাটে গলাইছি, গলাইয়া মোটামুটি একটা লাইনো আনছি। অখন যদি তুমি চাও, তে কইন্যা দেখলে দেখতায় পারো, আর না দেখলেও বিয়া অইযিতো পারে। কইলে দুই গাল আমি কইতাম। ও, তুমি কও। আমি কই কিতা লন্ডনি সাব, ইলা কইন্যা পাইতা নায়। দেখউক্কা, কইন্যা পছন্দ অইবো, ইবার মিস নাই, বন্দুকর গুলি মিস অইবো, কইন্যা পাওয়া মিস অইতো নায়। আমি আতর আলীয়ে কইতাম। কইরাম, আর আমি কইতাম চাইরাম, আমরা গাঁওর অলি, অলির ফুড়ি, বুঝছো নি? একবারে কম বয়সী, খেসনা ডিগডিগা ফুড়ি, নানি রে? ওই, ওই। ওই। ইয়া আল্লাহ, অনিচ্ছার ফুড়ি নি বা, যে সুন্দর, আমি চিনি তাইরে। মামা কি তুমি? হাছা নি রে মখতসর, সুন্দর নি বে? জি অয়, জি অয়, যে সুন্দর, আমি তাইরে দেখছি। বুরু মিয়া, তুই ফাইনাল মাতিলা, কইন্যা দেখা যাইতাম। তাইর নাম আয়না, তাইরে ফিন্দাইবা গয়না। ওই, ওই, তুমি যে লাফালাফি ফালাফালি করো, বুঝা যার তুমি ফিন্দাইতায় গয়না। ও লন্ডনি, এক কাম করো, কইন্যা দেখার ব্যবস্থা করলে কিতা কও? ও, কালকে ব্যবস্থা করলাম। ওই, ওই, কালকে ব্যবস্থা করলে। আলহামদুলিল্লাহ। তো ঘটনা অইলো গিয়া, আমরা অখন যাইতাম গি পারি। আইজ তো ডাবল, একটু ডাবল টেকা লাগবো, একটু ডাবল টেকা দিন জানু আর কি। বুরু মিয়া, বুঝলাম না, কালকে না 1000 টেকা নিলে বে? বুঝছত না নি? ইনো একটা কেরেশমা, একটা কেরমে কেরমে আছে। যে কেরমে কেরমে তোরে আমি বুঝাইতে অইলে পরে বুঝাইতাম অইবো। এরে, তে আইজ পাইতাম নায়। তে আচ্ছা, পরে দিলে অইবো। তে আইজ যাইরাম গি। অলির লগে গিয়া মাততাম অইবো ফাইনাল, বুঝছো নি? যে সালা হানো কইন্যা দেখাইও আমরা গোটাই দিতাম অইবো। ওই। আটো আতর আলী। যাইগি। আসসালামু আলাইকুম। ওয়ালাইকুম। শুনছো না আগে গো। আগে আগে। 1000, 1000 না, কমবো ইখান থাকি। এরে, লন্ডনি সাব, আইজ দেখি তারারে টেকা উকা দিলা না। যদি টেকা তো আমার 100 লইলা, অইলে দিও, এগুর কাছ থাকি 100 টেকা। এরে, আমার এখান কথা আছে, অনুরোধ আপনার কাছে। আমি আর হেলু আপনার লগে যাইতাম অইবো। আমি কিন্তু আয়নার বাড়ি চিনি। আটাত লক্ষ্মী তো আটতায় আর বইতায়, আটতায় আর বইতায় আর কইতায়, বুঝাইতায়। অখন কিতা, ঘটনা কিতা? আমারে তো যাইবার সময় কি সুন্দর বুঝাইলা। খবরদার, বাড়িত গিয়া টেকা পয়সার মাত মাতবে না। কিতা হুনলাম? 1000 দিয়া কাম লইলিছস বেটা। হায় রে হায়, 50 গুয়াইয়া 1000 কাম লইছি। তোরে আমি কিলা বুঝাইতাম রে আতর আলী, তুই তো আমারে বুঝস না। ফুট করি তুই ভুল বুঝি যাস, ফুট করি তুই আমারে কিতা তনে কিতা মাথা ঘুরাইলাস তুই কিছু কথা কইয়া। রাগ করতাম না তে কিতা করতাম? রাগ তো করারউ কথা। আমারে কি সুন্দর কইলে, আইজো যাও না। অখন গিয়া কিতা হুনলাম? ফট্টারে কাম লইলিছস 1000। ফট্টারে কাম লইছি না, 50 টেকা দিয়া কাম লইছি। 950, 950-র মাঝে তুমার আর আমার পার্টনারশিপ কাটাকাটি অইবো, কাটাকাটি থাকবো, বুঝছো নি? কারণ আমি 50 গুয়াইছি আগে, গুয়াইয়া তার বাদে আমি 950 লইছি। মোটেও না, মোটেও না। পার্টনারশিপো ই শর্ত চলে না। পার্টনারশিপো বিশ্বাস লাগে, আগে গিয়া খাওয়া যায় না। এরে, তোর যে রাগ আর আমার বউর রান্দা হাগ, দুইওটা সমান রে ভাই, সমান মজা। ওই, ইখান অবশ্য ঠিক কইছো, ভাবির আতর হাগ রান্দা বড় মজা। অখন ঘটনা অইলো গিয়া, ইবায় তো লন্ডনিরে আমরা যেছা লাখান বুঝাইলাম, রাজি অইলো বেটা। অখন নাইলে অলিরে গিয়া যেছা লাখান রাজি করাইয়া অনো বইতে অইবো। কারণ ইনো না অইলে অইতো না, কারণ পার্টনারশিপ ব্যবসা, আমি 950 লইলিছি, বাকিগু তো লইতে অইবো, তুমারে দিতে অইবো না নি? আমার নাম কিতা? আতর আলী, খালি গন্ধ লাগাও। গন্ধ? আতর আলী আমার নাম। অলি কিলা রাজি না অয়, দেখবায়নি। যুগে কে ছাড়ে, আতর আলীয়ে ছাড়ে। আরবার বেমাটি করলে রে বা আতর আলী। রাজি না অয় কিতা? রাজি করাইতাম। ও আব্বা, তুমি আমারে প্রথম যে শর্তর কথা কইছো, ইগু আমি পারতাম না। ই বুড়া বেটারে আমার সহ্যও অয় না। আর দ্বিতীয় যে শর্তর কথা কইছো, ইগু মাতিয়া দেখতে পারো তুমি। এরে, ইলা যে কইরা কিলা অয়, পরে নি কুনু সমস্যা অয়? সমস্যা অইতো নায়, বুরু মিয়ায় কইছে হে রিস্ক নিবো। ও আব্বা, ইতা রায়বার অকলতর কারবার, এখান অইলে পাঁচখান লাগে কয়, দেইখো পরে কুনু সমস্যা নি অয়। তুই কুনু চিন্তা করিস না বেটি, তুই আমার কথায় আর বুরু মিয়ার কথায় চলিস। একবার যুদি লন্ডন যাইতে গি পারস। ওই, ওই, ফাড়া খেতার তলে হুতিয়া বুঝি লাখর স্বপন দেখরায়, পরবর্তীতে কুনু সমস্যা আইলে আমি ইতা কিন্তু জানি নাও। ও আম্মা, তুমি কিন্তু অখন বেশি বুঝিলিরায়। ও আব্বা, তুমি মাতখান তা আগবাড়ো। ও বেটি, তুই যখন বাপরে ভরসা দিলাইছস, তে তো মাত আগুয়াইন যায়। ও আব্বা, তুমি মাতিয়া রাখিও, বিয়ার পরে আমারে লগে লগেউ লন্ডন লইয়া যাওগি লাগবো। পরে যুদি না লইয়া যায়, থইয়া যায়গি দেশো। না, না, ইতা মাত কথা মাতিয়া রাখমু। কেনে থইয়া যাইতো? তোরে লগে লইয়া যাওয়া লাগবো। তোমরা বাপে আর ফুড়িয়ে যা বালা মত করো তা করো, আমি ইতা জানি না। পরবর্তীতে কুনু কিছু অইলে আমারে দুষতায় পারতায় নায়। ও আব্বা, তুমি আম্মার কথা হুনিও না, তুমি মাতো। অইছে বেটি, তুই অখন যা, তুই গিয়া তোর মারে বুঝা। লন্ডন গেলে কিতার অভাব থাকতো নায়, খালি টেকা আর টেকা আইবো। তুই অখন যা। ফুড়ি যখন রাজি অইছে, বুরু মিয়ারে একটা ফোন দে। হ্যালো, বুরু মিয়া নি? অয়। আচ্ছা, তুমি যে শর্ত দুইটা দিছলায়, প্রথম শর্ত ফুড়ি রাজি নায়, অউ দ্বিতীয় শর্তত রাজি অইছে। তুমি মাত আগুয়াও, আর লন্ডনিরে কুন দিন লইয়া আমার বাড়িত আইবায়, অখান আমারে জানাও। অয়, আচ্ছা, আচ্ছা, তে রাখি দেই। আচ্ছা, আইও। ও ভাইসাব, আমারে লন্ডন নিতায় নিতায় কইয়া 30 বছর ঘুরাইছো, অখন আর যাওয়ার আমার ইচ্ছা নাই। অখন যেলা পারো আমার ফুড়িগুতারে নেওয়ার ব্যবস্থা করো। কমরুদ্দিন রে, আমি যে জ্বালার মাঝে আছি, ই জ্বালার মাঝে তুই আর জ্বালা দিস না। যেবলাউ আই, তুমি খালি জ্বালার মাঝে থাকো, জ্বালা আর জ্বালা। তুমি জ্বালা ছাড়া থাকো কুন সময়? আমারে অখান থাকো। তুই যেন কইরে, লন্ডন নিবার একটা প্রসেসিং আছে, আমি সবটা রেডি করি আমি এমনেউ কইমু তোরে। না আব্বা, তুমি যেন অউ রাস্তাত কইছলায়, তাইন মনে অয় অমত করিলিরা। তাইন অমত করলে অইবো নি? আমার ফুড়িরে লন্ডন দিয়াউ ছাড়মু, তাইন অমত করলে অইতো না, যেলা হয় তাইন নেওয়াউ লাগবো। এরে, আগালা লড়ুয়া, অতদিন ধরি তাইন আমারে লন্ডন নিরা না, আর তুমার ফুড়িরে নিবা কিনি? ওই মাখালর মাখাল, তুই আপন তান না আমরা আপন, হ্যাঁ? কিতা যে মাতো রে বা তুমি, আমি লন্ডনি যাবর কত আপন, হ্যাঁ? তুমি বছরে চান্দে একদিন আও, আর আমি লন্ডনি যাবর লগে লগে থাকি। এ, তুমরা ইতা কিতা লাগাইরায় বে? যাইতায় না আমার কান্দা থাকি? ভাইসাব, হে গেলে যাইতো পারে, আমরা কিন্তু যাওরা নায়, আমরা একটা সিদ্ধান্ত লইয়াউ যাইমু। এ কমরুদ্দিন, তোরে আমি বুঝাইয়া কইলাম বে, অখন যাগি, আমার সমস্যা আছে। আমি লন্ডন নিবার হকলতা জোগাড় করিয়া, ব্যবস্থা করিয়া তোরে আমি জানাইমু। ভাইসাব, ইলা ইলা বুঝ দিয়া আমার 30 বছর আটাইছো। অখন তুমি ব্যবস্থা না করা পর্যন্ত, আমার ফুড়ি লন্ডন না যাওয়া পর্যন্ত, আমার ফুড়িও অনো থাকবো, আমিও অনো থাকবো। এ রাগালালর বুয়া, বাড়িখান কিতা তুমার নি? তে তোর নি? আমার নায়, আমার নায়, তবে আমার আর হেলুর আছে। জানো নি কিতা? লন্ডনি যাও যখন, বাড়িত থাকইন না, লন্ডন থাকইন, তখন তো আমার আর হেলুর বাড়ি। ও বা অলি ভাই, বউততা মাতলাম, মাতলাম, বুঝছো নি? এখন ঘটনা অইলো কি, আর মাতার কাম নাই, ফুড়িগুতারে আনিলাও, দেখিলাই, বুঝছো নি? অখান তো নায় নি? ওই, ওই, অলি ভাই। ও, সিধা অগুন্তরে বাড়িত বুঝাই বাজাইয়া থইয়া আইছি তো। দেরি করা ঠিক অইতো না। কইন্যা আনিলাও। ওই, ওই, আওয়া যাওয়া কুন্তা নাই রে বো। খাওয়া অইলো না, না। ইখান তো অইবো। ওই, ওই। তোর লগে যে আরো মাত আছে, ইখান মাতিছত নি? এরে, তুই রিস্ক নিবে নি? হায় রে হায়, ই মাত ইনো মাতার কথা না, তুই ইটা প্রাইভেট মাত। ও আতর আলী, কিতা? কুন্তা তুই ক বেটা। ওই, অলি ভাই, সব জাগাত সব মাত খাটে না। আমরা তো রিস্ক নিছি না নি, তাইন নিছইন এক রিস্ক, আমি ডাবল রিস্ক নিছি। কইন্যা আনিলাও। ওই, ওই, আনিলাও। লন্ডনি আবার সহ্য অর না বেটা, দেখো নানি। ওই গো আয়নার মা, আয়নারে লইয়া আও চাই। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, বই যাও। মাশাআল্লাহ। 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 কইলাম না নি লন্ডনি সাব? হ্যালো। হ্যালো, লন্ডনি সাব। হ্যালো। কইন্যা। দেখছইন নি, যেলা কইছি অলা। ফুড়ি দেখউক্কা। ওরে বুড়ো, মখতসরে যেলা কইছো অলা বে। ইস, মখতসরে থইয়া আইলাম বা। ইনো কুনানো আনতায়, আড়ুয়া দাড়ুয়া অতারে আইন্না তুমি তুমার বিয়াত কিতা বেড়া লাগাইতায় নি? কুন সময় কিতা মাতিলিবো? আরো বউত তারে বা, ইতা কানে মাতে, বিয়ার দিন আনবায় নে তারে। লন্ডনিরে মাতাইলাই, তুমি যে শর্ত দিছো, তাইন জানইন নি? ইস রে বা অলি, ইখান অইলো তোর আর আমার প্রাইভেট বিষয়, ইখান লন্ডনিয়ে জানতা কেনে? কিতা রে বুড়ু মিয়া, কিওর শর্ত বে? লন্ডনি সাব, ইতা ভাই আপনে কান দেইন না জানো, ইখান তো বুড়ু মিয়া আর অলি ভাইর ব্যাপার। শর্ত মর্ত ইতা তারা বুঝবা নে, ইতা তারার প্রাইভেট বিষয়। আপনার কইন্যা পছন্দ অইছে নি, অখান কউক্কা, অইলে আলহামদুলিল্লাহ কইলেউক্কা। ওই, ওই, পছন্দ অই গেলে আলহামদুলিল্লাহ। আলহামদুলিল্লাহ, লন্ডনি পছন্দ অইছে তো? ও, ঠিক আছে, আলহামদুলিল্লাহ। আলহামদুলিল্লাহ, লন্ডনির পছন্দ অইছে। ওই, আলহামদুলিল্লাহ। এ রে, সামনের শুক্রবার, শুক্রবার দিন বালা, বুঝছো নি? শুক্রবারেউ বিয়া বালা। বিয়ার পরে আমার ফুড়িরে লন্ডন লইয়া যাওয়া লাগবো কিন্তু। ওই, ওই রে বা অলি, লগে তো নিবা, লন্ডনি লগে নিতে সময় লাগবো নি? ওই, ওই, তে শুক্রবার থাকি যাক লন্ডনি, ঠিক আছে না নি? ঠিক আছে। ঠিক আছে। না, ইখান তো ঠিক আছে, অখন মিষ্টি মাষ্টি খাওয়ার একটা ব্যবস্থা অইছে। ওই, ওই। আব্বা, লন্ডনি চাচা আর মখতসর ভাই দেখলাম কই গেলা? আর রায়বার দুইজনর লগে দেখলাম বিয়ার মাত কিতা মাতইন। আমিও হুনছি, কিন্তু কিতা বিষয় বুঝছি না। আপনারা ইনো কিতা মাতরা? জি না, কিচ্ছু নায়। ও লন্ডনি চাচা কই গেছইন, অখান কইরা। লন্ডনি সাব কই গেছইন আর মখতসর ভাই কই গেছইন, ইতা তো তুকাইয়া আপনারার কুনু লাভ নাই। আপনারা যে কামে আইছইন, অউ কাম করিয়া যাউক্কা। না গো বইন, যেখান আশা করি আইছলাম, মনে হয় না ইখান অইবো। আমি আমার ফুড়ি লইয়া বাড়িত যাইমু গিয়া। কেনে যাইতা গিয়া? যেহেতু আশা করি আইছইন, আশা পূরণ অইবো। আর দুই এক দিনর ভিতরে বালা একটা খেলা লাগবো। খেলাটা কিতা দেখিয়া যাইতা নানি, কে জিতে আর কে হারে। থাকউক্কা, এমনেউ দেখবা নে। খেলা? কিতার খেলা? হায় রে গো মাই, তুমি অইলা ছোট মানুষ। কুন খেলা, কিতার খেলা, ইতা তুমি বুঝার চেষ্টা করিও না। খেলা যুদি দেখতে চাও, তে থাকো। আর যুদি দেখতে চাও না, তে গাট্টি গুট্টি গুল করি যাইতাগি পারো। ওই গো বইন, হাছা কথাউ কইছস। গাট্টি গুট্টি গুল করা লাগবো। লন্ডনি ভাইসাব যুদি আইন, তে কইস আমরা গেছি গিয়া। না, না, তে আর ইনো বইয়া কিতা করতা? আপনারা অখনউ যাউক্কা গি। আর খেলার রেজাল্ট কিতা অইলো না অইলো, আমি আপনারারে খবর দেওয়াইমু নে, সমস্যা নাই। কিতা গো মাই? চলো। আমি পয়লাউ কইছলাম, আইতায়। ওই গো মাই, তুমার বাবা ওরে আমি ফাটাইয়াউ ছাড়মু বিদেশ। তাইন না নিলে কিতা অইবো? না, ঠিক আছে, ফাটাইবায় বিদেশ। হ্যালো, ভাবি। জিও, জিও। ইয়া আল্লাহ, দেখ, অইছে তো। আরে, বউত দিন কাম লাগাইছে, আমার বউ তো একলা থাকে। আরে খবরদার, আরেক পাও আগুয়াইবা না, যেনো আছো অনো উবাই থাকো। ও কিতা কও? আমার ঘরো আমি যাইতাম, আমি হামাইতাম, ইনো উবাইতাম কেনে? তুমি আমার ঘরর বউ, আমারে উঠতে দিতায় নায়, উবাই থাকতাম, ইতা কি জাতর মাত মাতো? আমি তুমার বউ, ইখান মনো আছে নি? আস্তা দিন তো থাকো বাউন্ডারিত। এরে, বাউন্ডারি নায়, বাউন্ডারি নায়। ইতা অইলো টেকা রুজি, টেকা রুজিত যাই, টেকা রুজিত না গেলে খাইবে কিতা? আর অউ বাউন্ডারির কথা যে কইরে, অউ বাউন্ডারিত গিয়া তো তোরে আমি গলাত ঝুলাইছি, তোরে লইয়া আইছি। ই কথা তুই বুঝস না কেনে? অখানো তো বিষয়, বাউন্ডারিত গিয়া নি আরেকখান গছিলাও। আমি যে বাড়িত একলা থাকি, আমারে লইয়া কুনু চিন্তা অয় না নি? আরে, চিন্তা অয়, চিন্তা অইতো না কেনে? তুমার কথা সব সময় আটতে বইতে সব সময় চিন্তা করি। আর যে সময় আখতা তুমার কথা মনো অয়, মনো অয় আতর আলীর কথা, যুদি আতর লাগাই দেয় আইয়া, এর লাগি আমি দৌড়িয়া আই। ইখান তো হাছা কথা, তুমার থাকি আতর আলী ভাই আমারে বেশি সময় দেইন। অয়, অয়, যেখান মনো করছিলাম অখানো আতর আলীয়ে আতর লাগাই দিছে, আতর আলীয়ে আতর লাগাইছে। এর লাগি তো কই, আমারে কিতার লাগি অত সময় হে দেয় না। অখন বুঝলাম আমি, ও না তোরে সময় দেয় না নি। তুমি যেলা চিন্তা কররায়, ইলা কুন্তা নায়। আতর আলী ভাই আইন তুমারে তুকাইয়া, আমি অনো বইয়া রাখি দেই। তুমার তো নিষেধ, তানরে ঘরো নিতাম নায়। অয়, অয়, অখানউ কইরাম তুমি ঘরো নিতায় নায়। কিন্তু হে তো আইয়া অনো বওয়ার জাগা পাইলিছে। দুই দিন বাদে অনো হুতার জাগা পাইলিবো। দুই দিন বাদে হে আরো বেমারর উদ্দেশ্যে ঘরো হামাই যিবো। ইখান আমার চিন্তা করার কথা, খুব চিন্তা করার কথা, নাইলে তো অইতো নায়। হায় রে আতর আলী রে, অখন বুঝলাম তুই কুনানো আইয়া আতর লাগাইলি। এরে, এখান কথা হুনো চাই, তুমি আর আতর আলী ভাই তো পার্টনার, পার্টনার পার্টনাররে তুকাইয়া আইন বাড়িত, এর লাগি সন্দেহর কিতা আছে? সন্দেহ করতাম না তে কিতা? অত সুন্দর বেটি আমি বিয়া করছি, আর আতর আলীয়ে অনো আতর লাগাইবো, ইখান তো বুঝার বিষয়। এ মানুষ কিন্তু ঠিক নায়, যেলা দেখরায় ইলা নায়, তার ভিতরে কিন্তু গরল। চাইছলাম তো আজকে তুমারে বারা রাখতাম, আইলেও না আইলে অনো থাকো। অয়, অয়, অনো থাকতাম, অনো থাকার জাগা নি, ঘরো থাকার জাগা। তে আটো, ঘরর ভিতরে আটো। ইলা রাগসুগ করলে অইবো নি? ইলা রাগসুগ করলে, আয় রে, আয়। এ রে, ভাইসাব, ইনো বই রইলা কেনে? কইনা আনিলা বাড়িত লইয়া যাইগি। এরে রে মখতসর, বুঝা যার আর কি, ইনো লন্ডনর বিয়া নায়, তোর বিয়া, তোর বিয়া লাগি গেছে। কইনা তো লইয়া যাইবে, লইয়া যাইবা খালি তো আইছো তুই। দূর রে, তুই বুঝরায় না। অউ বিয়া বাদে বাদে নু আমরার বিয়া। আয় রে, আতর আলী, কিতা কইতাম রে? এরে কিতা বুঝাইতাম? কইছি রে বা, পাগল ছাগল রে থইয়া আও। অনো বাইন্দা থইয়া আইলে তো লাভ অইবো। তুমার একটা শুভ কাম, তুমি বিয়া করতায়, অউ নু লইয়া আইছো। আরে গুরু। এরে, ও মুখ সামলাই মাতো কইলাম। হেই মখতসর, ব্রেক মার। অলি ভাই, কইন্যা কই? আর কইলায় নু কাজী সাবরে রেডি রাখবায়। কই, দেরি অইলে নু হেষে গাউর মাইনষে আইয়া রেইড মারি দিবো। কইছি রে বা কাজীরে, বয়নাও দেওয়া। চেংড়া ফুয়া বুঝো না নি, কুনবায় রাখিলিছে আর একটা কাম মনো কয়। অইতো পারে, কাজী অকলর তো অউ এক কামউ। আমরার লগে আবার অউ চুক্তি তার না, আনা আরো কাম পাইলো নে, বুঝছো নি? অউ রাখি দিছে কুনানো কাম, অত লেট করার কথা নায়। যাও, কইন্যা আনো, কইন্যা আনো, কাজী আইবো নে, নাইলে আতর আলীয়ে পড়াইলিবো নে। আরো শালি কাজীর নাম হুনলে মাইনষে ডরায়। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ও বা, আতর আলী, ইলা কথা কইও না। না, না, কওয়ার মাঝে কইছি আর কি, মুখে দিয়া আইছে। এক পিস। ওই। আমরার ই এলাকাত কাজী আরশ আলী এক পিস। আরশ আলী। তো কিতা অইলো? বইয়া তো আমরার চেহারা দেখিয়া লাভ নাই। আমরা কইন্যা আনো, পড়াইলাই, কাজী তো আইছে। আচ্ছা, ঠিক আছে, কাজী সাব আইছইন যখন আমি কইন্যা লই আই। ওই, ওই, লইয়া আইও। বিয়া পড়াইও খানা দানা অইযিবো, ইনশাআল্লাহ। ওই বা, আমি আর অনো বিয়া পড়ানিত আছলাম। অউ লেট অই গেছে। তো কইন্যা আনিলাও, আমি লেখিলাই হকলতা। তাড়াতাড়ি লেখিলাই। লেখি লেউক্কা, লেখি লেউক্কা। খাতাও বার করিলিমু। আনিলাও, কইন্যা আনিলাও। ওই। লেখি লেউক্কা, কাজী সাব, লেখি লেউক্কা। দেখি, কাজী সাব আইছইন। ওই, ওই, কাজী সাব আইছইন। আপনে কেগু? কিতা? তাইন আয়নার মামুর ঘরর ভাই, ফুড়ির ভাই, অতা করতে অইবো। ওই, তা লেখি লেউক্কা, কাজী সাব, লেখি লেউক্কা। নাম কইতে? নাম। নাম কইন্যার বাপে কইবা। ওই। কইন্যা, ওই তো আইছইন। নাম কউক্কা। আয়না। সাক্ষীর নাম কিতা? কইন্যার বাপর নাম কিতা? গ্রাম কুনটা? এরপরে থানা কুনটা? এরে বড় ভাইসাব, বিয়া দেখি পড়াইলিরা। ও লন্ডনী সাব, দেখার দিন আমারে লগে করি লইয়া আইলা না, কইলা বিয়ার দিন আনি আমারে দেখাইবা। অখন দেখি কইন্যার মুখ দেখাও না। অইছে রে বা, হে আশা করছে কইন্যা দেখতো, দেখাইলাও রে বা। নাতি লাগু তারে কইন্যা দেখাইলাও, দেখতো হরি মরি যার। ওই। দেখাইলাও কইন্যা। দেখাইলাও। ওই আয়নার মা। দেখাইলাও। আয়নারে দেখাও। ওই, ওই। দেখাইলাও। দেখো, দেখো। দেখউক্কা, শান্ত, শান্ত। ও সোনার ভাই তো ভাবি। এরে, ও ভাই, ও ভাই, কই যাইতা? এরে, ই কিতাতে, ইটা তো অওয়ার কথা আছিল না। কিতা অওয়ার কথা আছিল আর কিতা অইলো? কিতা, তুমি ইনো কিতা? ওই, ওই, ভাবি ইনো কিতা? ভাবি ইনো থাকার কথা নায়। ভাবি ইনো থাকার কথা, বাকি গেলা আমি কইরাম। এইটা। তুই কিতা কইতে? হ্যাঁ? এই হেলেনা, তোরে আগ থাকি আমি সন্দেহ করিয়ার, তুই সবতা আমার ওয়াইফর গেছে সাপ্লাই করছত। বিয়া করতায়, বিয়ার সাধ আমি মিটাইমু। ও আতর আলী, কিতা? আমরার রিজেকো ফিফড়া উঠি গেছে। ও হেলেনা, ও কিলা কিতা করলে, কছাইন? কিলা কিতা করলে? তুই তো গোয়েন্দারি করিয়া অউ কামটা ঘটাইলে, আমরার রিজেকো ফিফড়া তুলাইলে। কিলা কিতা করছি নানি? তুমি তাইন দুইওজন মিলিয়া যে প্রতিটা দিন আইয়া ভাইসাবর লগে মাততায় বিয়ার ব্যাপারে, আমি সব কথা রেকর্ড করিয়া ভাবির কাছে আমি জানাইছি। ভাবিয়ে লন্ডন থাকি সবতাউ জানতা পারছইন। যখন তারা রাজি অইগেছে বিয়া দিলাইতো, লুভো পড়িয়া আমি যেলা পারি তারারে ম্যানেজ করিয়া ভাবিরে দেশো আনাইয়া লগ ছাড়ছি। আইজ তো বিয়া। ভাবি, এখন আপনে নিজর চউখে দেখউক্কা, আমার আর কিচ্ছু কওয়ার নাই। সবতা আমার নিজর চউখে দেখলাম। ও বা বুরু মিয়া, আমি আর আমার ফুড়ি লুভো পড়িয়া আমরা বিয়াত রাজি অইগেছলাম। যখন হেলেনা আর ভাবি আইলা, আবার পরে আমরা বুঝতাম পারছি আমরার ভুল, আমরা এর লাগি ই বিয়াত রাজি নায়। ওই, ওই, ই বিয়াত আপনারা রাজি নায়? আল্লাহর ওয়াস্তে আমারে মাফ করি দেও, আমি ভুল করি দিছি। না, আমি মাফ করতাম না, আইজ যাও বাড়িত। হ্যাঁ, আউক্কা ভাইসাব বাড়িত। ও কিলা কিতা তে? ও বুরু মিয়া, কিলা কিতা অইলো? তারা গেলাগি বিয়া অইলো না। অখন আমার আর হেলুর বিয়া কিলা অইবো? এই। হ্যাঁ? আমি হেলুর বিয়া করতাম না, বাবু বিয়া মাতে বা। ওই, ওই, বিয়া করতায় 50, 100, আমারে যেলা কিরাইছো, আর কিরাইতে নি, ও টাটা পড়ছে। হাজি সাব, কিতা অইলো? আমার বিল দিবো কে তে? বিল? আমরা নিজে কুড়াল। আমরা লাখ লাখ কোটি কোটি টেকা নষ্ট, আর তুমার অনো 1000 আর 2000 টেকা নষ্ট অই গেছে রে বা। এরে অলি, তুমার উপরে কিন্তু বিচার টাঙ্গাইমু। ই দেশর মানষে বিচার করবা, বুঝছো নি? তুমি যে পাল্টিলায়, এর আগে আমারে আর আতর আলীরে কইলায় না। চল রে বা। আচ্ছা।